왜 편집점을 갖느냐. 오늘의 잡학사전. 사실 어제 개인 게임 방송에서 예고를 했었죠. 네, 약간 스포일러를 했었는데 오늘의 F1 잡학사전은 F1 팀의 주니어 드라이버에 대한 이야기입니다. 주니어. 뭐 F1 팀의 2세 드라이버를 말하는 거냐? 아니죠. 자, 주니어 드라이버가 어떤 것인지를 알아보려면 단어 몇 개를 좀 짚고 넘어가야 됩니다. 이 단어에 이게 또 무슨 뭐 인정협회가 있어가지고 이 단어가 이런 뜻이 맞다. 절대 다른 뜻은 아니다라고 하는 그런 건 없어요. 없습니다만 영 드라이버라는 표현을 많이 씁니다. 재밌게도 이 영 드라이버는 프랙티스 1 영 드라이버 출전에 관한 규정 때문에 FIA F1 규정에 살짝 있습니다. 영 드라이버는 그나마 있는 편. 거기서는 F1 그랑프리 2번 뛴 드라이버까지 3번 뛰면 자격이 없고 2번까지는 출전했던 드라이버, 레이스입니다. 레이스를 2번 뛴 드라이버까지는 영 드라이버로 쳐줌. 그게 다예요. 실제 나이를 언급하지 않고 있죠. 나이는 18세 이상, 특별히 눈에 띄는 성과를 보였을 경우 17세 입니다. 자, 영 드라이버는 사실 우리 인정협회에 따지지 않고 보자면 그냥 어린 드라이버죠. 어린 드라이버. 우리가 키우는 주니어 드라이버 하면 왠지 뭐 2세 느낌 있는데 실제 2세를 하는 건 아니고 실제 2세가 있긴 있어요. 있긴 있지만 어쨌든 보통 아니고요. 영 드라이버는 어린 드라이버다. 근데 이런 드라이버 표현 많이 보죠. 요거는 또 공식적으로도 있는 말이기는 한데 리저브 드라이버의 자격이 또 엄청나게 상세하게 규정돼 있거나 운영에 대해서 엄청나게 상세히 정해져 있진 않아요. 리저브 드라이버는 각 팀의 말하자면 후보 드라이버라고 할 수 있는데 정규 드라이버가 경기에 못 나갈 특별한 사정이 생겼을 경우에 거기에 대타로 출전할 수 있는 드라이버인데 실제 이런 상황이 됐는데 멀쩡한 리저브 드라이버 안 쓰고 다른 데서 데려오는 경우가 워낙 많다 보니까 왠지 유명무실하다 이런 느낌이 없지 않아 있습니다. 이거는 이제 다른 팀이랑 공유할 수도 있고 리저브 드라이버라 그래서 해당 팀의 소속인 것은 아닙니다. 해당 팀의 소속일 수도 있고 아닐 수도 있다는 뜻이죠. 또 재밌는 게 뭐가 있냐면 디벨로프먼트 드라이버란 표현이 있어요. 길다. 개발 드라이버인데 개발 드라이버는 뭐냐? 무슨 뭐 엔지니어 겸업이냐? 미케닉 겸업이냐가 아니고요. 개발 드라이버는 이 드라이버의 역량을 개발하는 걸 수도 있겠지만 팀의 개발에 도움을 주는 드라이버일 수 있습니다. 뭐 비슷한 걸로 시뮬레이터 드라이버도 있을 수 있는데 어쨌든 팀이 개발하는 드라이버로 봐주는 게 이미지는 제일 좋겠죠. 그래서 이 역량을 좀 개발해 봐야 되는 드라이버, 리저브 드라이버나 뭐 영 드라이버 자격은 아직 아니겠지만 뭐 이런 의미로 다 쓸 수 있어요. 이런 얘기가 나오는 거는 뭐냐? 인정협회에서 뭐 이렇게 따질 수는 있겠으나 사실은 정해진 게 없다 라는 뜻이 되겠습니다. 자, 요거를 제가 이제 팀별로 후루룩 F1 팀들이 가진 주니어 프로그램과 주니어 팀 그리고 거기 드라이버들에 대해서 쭉 읊으면서 여러분들이 관심을 가질 만한 드라이버들을 다른 색깔로 표시해서 얘기를 하도록 하겠습니다. 각 팀별로 이게 정해진 게 없다 보니까 주니어 프로그램 이름이 달라요. 주니어 드라이버를 키우는 이름이 아예 다 다릅니다. 팀별로. 규모도 다르고 형식도 다르고요. 일단 굉장히 큰 주니어 팀을 이끄는 조직이 레드불입니다. 레드불은 1999년부터 키웠어요. 레드불 팀이 생긴 게 2005년인데 이제 처음에는 뭐 제규어에 공급하기도 했지만 레드불이 그냥 키워서 이제 가려고 했었고 예를 들면 세바스찬 베텔이 레드불 주니어가 된 게 2001년입니다. 레드불이 2005년에 생겼는데 2001년부터 키웠다고요? 그렇죠. 네, 이게 꿈을 길게 가진 팀이에요. 무슨 레드불이 뭐 하다 보니 뭐 좀 우리 마케팅적으로 의미가 있어서 F1 팀을 만들자 이런 팀이 아닙니다. 이제 굉장히 오랜 계획으로 꿈을 꾸고 이렇게 갔던 팀이에요. 예, 참 오해하시는 분들이 많이 계신데 그렇습니다. 1990년대 중반부터 사실 준비를 했었어요. 다시 돌아가서 그 1999년부터 레드불 주니어 프로그램을 이끈 사람이 헬무트 마르코입니다. 그때는 이제 팀 마르코라 그래가지고 아예 팀 이름이 마르코였어요. 그래서 괜히 헬무트 마르코가 힘이 센 게 아닙니다. 다시 돌아가서 가장 큰 지금까지 F1에서 주니어 프로그램 중에 가장 큰 게 레드불 주니어 프로그램입니다.
괜히 레드불 대단하다고 하는 게 아닙니다. 차 안 만들어 무슨 음료수 만드는 팀 이런 얘기하기엔 주니어 프로그램에 투자하는 거 보면 여기가 넘버원이에요. 레드불이 그냥. 자, 레드불 주니어 팀 영어로 쓰면 이렇고요. 주요 졸업 드라이버를 보겠습니다. F1의 온 드라이버들이죠. 전부. 자, 크리스티안 클리엔. 네, 모르시는 분들도 계시겠지만 아시는 분들 많이 계실 겁니다. 세바스찬 베텔. 이 두 명이 2001년부터 이 프로그램에 있었고요. 비탄토니오 리우치. 유명하죠. 요새 스튜어드로 많이 오고요. 데니얼 리카도. 그렇습니다. 다닐 크비앗. 여기 별 하나는 뭐냐? 이게 주니어 프로그램에 좀 있었다 하려면 최소한 3년은 있었어야 되는데 알보는 찍먹이에요. 1년밖에 없었어요. 베르스타펜도 1년밖에 없었습니다. 사실 1년 채우지도 않았어요. 그래서 여기 두 명은 찍먹입니다. 그러니까 제대로 키운 드라이버는 요런 라인이죠. 예. 유명한 드라이버처럼 베텔, 리카도, 크비앗, 가슬리가 레드불 라인에서 키워준 드라이버고 알본 베르스타펜은 냉정하게 얘기하면 찍먹입니다. 자, 그래서 별 하나. 1년 이하. 네, 이렇게 해놓은 겁니다. 이게 다냐? 아니죠. 이게 다면 레드불 대단하다고 안 할 텐데. 이 드라이버들도 F1에 왔어요. 모터스포츠 F1 좀 보신 분들은 어디서 들어본 이름들. 스카스피드. 미국 드라이버죠. 그러니까, 얼마 전에 막 얘기할 때, 뭐, 알렉산더 로시, 로간 서전트 전에 미국 드라이버 스카스피드라고 있었다. 세바스티앙 부에미. 요새도 WEC 하이퍼카에서 잘하고 있는 그 친구. 하이메 알게수아리. 이, 바르셀로나 출신의 DJ이기도 한 최연소 드라이버 기록 맡겠던 브랜든 하틀리. 이 친구도 요새 WEC에서 잘하죠. 뉴질랜드 친구. 네. 중단발. 장에린 아니고 에릭. 기억인데 니은이 됐네요. 장에릭 베뉴. 갑자기 여자 이름이 된 것 같은데 장에릭 베뉴. 네. JEV 썼던 VER이라는 그 세자 약자를 원래 이 친구가 썼었어요. 일단 카르로스 사인스 있죠. 6키는 2개. 이게 뭐냐면 2년짜리. 2년 이하. 2년 이하는 조금 애매하죠. 3년 정도면 진짜 확실히 그 팀 주니어라고 할 수 있는데 2년짜리라 좀 애매하고요. 사실 리암 로슨도 비슷하긴 한데 계속 주니어로 붙여가줘서 3년이 넘었어요. 자, 이런 드라이버들이 졸업했고요. 그러면 현재 레드불 주니어에는 어떤 애들이 있느냐? 자, 제가 오른쪽에 써놓은 게 출생 연도입니다. 언제부터 레드불 주니어였다 아니고요. 출생 연도입니다. 베텔이 레드불 주니어 했던 시절에 태어난 이와사 아요모. 현재 요건 슈퍼 포뮬러 있고요. 이게 어려야 의미가 있지 않겠습니까? 이게 연도가 그러니까 최근에 가까울수록 의미가 큰 거예요. 그런데 잘해야죠. 지금 F2에 3명이나 있어요. 아이작 하자, 페페 마르티, 올리버 거서. 이 친구는 F3 있다가 F2에 막 올라간 올리버 거서 있고요. 아이작 하자는 프랑스, 페페 마르티는 스페인, 올리버 거서는 독일입니다. 괴테죠, 괴테. 네. 괴테의 그 스펠링입니다. 독일 친구, 올리버 거서. 그리고 여기서 좀 지금 기대가 되는 드라이버가 아비드 린블라드입니다. 얘가 2007년생이라는 게 이게 깡패고요. 작년 마카오에서 F3 말고 F4 우승자이기도 하고 잘 탑니다. 얘 잘 탑니다. 아비드 린블라드 영국인데 얘가 가망이 좀 있습니다. 그러니까 이 출생 연도에서 빛나죠. 이거는 이제 프레카 포뮬러 리저널 유로피언 챔피언십 바이 알핀 이름 엄청 긴데 줄여서 프레카. 거기에 인조 딜리니가 있긴 한데 얘는 이름이 엔조 있어서 이탈리아 생각나는데 프랑스예요. 얘는. 근데 얘도 좀 지켜봐야 되겠습니다. 얘 얘기가 좀 있긴 한데 얘 아비드 린블라드를 눈여겨봐야 된다. 라고 보시면 되겠습니다. 잘 크면 아직 갈 길이 멀어요. 메르세데스 주니어 팀. 자, 메르세데스 주니어는 여기도 이름은 레드불 주니어 팀과 비슷하게 지었는데 그게 많지 않습니다. 그래서 여기를 졸업한 드라이버는 누가 있나? 저기 색깔을 약간 희미하게 쓴 친구는 결국 F1에 못 온 친구입니다만, 예. 포라론도 칠했어야 되는데 얘도 못 칠했네. 죄송합니다. 네, 파스칼 베를라인, 에스테반 오콘, 조지 러셀, 포라론 안 왔고요. 얘도 이색입니다. 미안해요, 포라론. 네, 프레드릭 베스티 이렇게 있습니다. 그리고 에스테반 오콘은 메르세데스 주니어 출신이라는 거. 자, 메르세데스 팀 주니어에서 주목할 드라이버 여기 있죠.
아까 그 아비드 림블라드는 2007년생에 F3에 있던데 얘는 2006년생인데 F2에 있죠. 내년에 F1에 오죠. 빛납니다. 그다음 이제 뭐 알렉스 파월, 쿠이 유안프, 얘 중국애입니다. 쿠이 유안프. 이제 얘는 좀 봐야 되겠어요. 그 이제 F1 아카데미 도리안 팡도 있는데 나이가 이 급수로보와 나이를 조합해서 봤을 때는 좀 늦은 게 아닌가. 도리안 팡은 이 프랑스애입니다. 프랑스애고요. 예, 영어권에서는 핀이라고도 부르는데 예, 프랑스어권에서 판 이렇게 불러가지고 저도 그냥 팡이라고 불러주고 있습니다. 프랑스인 줄 모르고 봤으면 저도 핀이라고 불렀을 텐데 처음에 사람들이 팡팡하는 애들 팡이라고 부르는 애들 통해서 알아가지고 네, 저도 팡이라고 하고 있습니다. 다음 자, 뭐 메르세데스는 키미 안토넬리만 알면은 거의 90%는 아신 거고요. 다른 애들이 그렇게까지 눈여겨볼 레벨은 아닙니다. 페라리는 이름이 다르죠. FDA입니다. 페라리 드라이버 아카데미. FDA. 네, 식약안정청. 미국 식약안정청. 죄송합니다. 그것과 스펠링이 똑같은데요. FDA. 자, FDA 졸업 드라이버를 찾아보도록 하겠습니다. 몹시 안타까운데 우리 줄스 비앙키가 이 FDA 초기 졸업 드라이버 중에 있어요. 예, 굉장히 안타깝게 됐고 F1에 왔었죠. 다음 이제 페레스가 여기 출신입니다. 그 다음 랜스 스트롤이 있죠. 그 다음에 저우관유가 있고요. 르클레가 있습니다. 예, 저우관유는 이 FDA를 거쳐서 알핀, 르노 쪽으로 갔다가 이렇게 넘어간 그런 케이스가 되겠고요. 이 세 명이 같이 큰 걸로 굉장히 유명한데 캘럼 아일럽과 로베르트 슈와르츠먼은 F1에 오지 못했어요. 믹 슈바우는 F1에 왔었고요. 여기서 눈여겨볼 드라이버는 역시 베어먼, 내년에 F1 데뷔를 앞두고 있는 2005년생이죠. 나이로 봐도 상당히 전망이 좋아요. 이제 프레카 뛰고 있는 라파엘 카마라도 주목하라는 사람들이 있는데 F3도 아니고 지금 프레카 뛰는데 2005년생이에요. 얘는 이제 F2 졸업하고 F1 올라가려고 그러는 친구고. 이 느낌의 차이가 좀 있으실 거예요. 여기 1년 차이가 매우 중요하다. 라고 하고요. 그 다음에 이제 디노 베가노비치도 나름 의미가 있긴 한데 살짝 나이에 비해서 느려서 많이 느린 건 절대 아니에요. 많이 느린 건 절대 아니지만 조금 아쉬운 게 있고요. 요 핀란드 친구 투카 타포넨 얘도 좀 주목하라는 사람들이 있습니다. 그렇고요. 자, 맥라렌은 이름이 여기 좀 길어요. 맥라렌 드라이버 디벨로프먼트 프로그램 이라는 걸로 하고요. 맥라렌 드라이버 디벨로프먼트 프로그램 뒤에 E 있어요. 맨 뒤에 E 있습니다. 뒤에 공간 있어요처럼 외워야 되죠. 이런 거. 서킷 오브 디 아메리카의 맨 뒤에 S 있어요. 그것처럼 여기 E 있어요. 자, 어쨌든 줄여서 MDDP. 자, MDDP 졸업 드라이버. 유명한 드라이버가 꽤 있죠. 리카르도 존타는 근데 1년 찍먹입니다. 니카 히트펠트 2년 찍먹. 그렇습니다. 해밀턴은 맥라렌이 키웠죠. 근데 이때는 맥라렌 메르세데스가 좀 손잡고 키웠다라고 봐야 될 경향이 좀 있어서 그런 게 있고요. 1년 찍먹의 귀도 반데가르드가 있고 좀 제대로 키운 해밀턴에 이어서 투자가 좀 된 드라이버가 케빈 마그누센입니다. 그 다음 닉 디브리스, 스토펠 벤도론 있고요. 랜도 노리스가 2년 애매한데 어쨌든 이걸 통해 가지고 맥라렌으로 올라타게 됐습니다. 자, 이제 여기는 바로 F1에 올라올 드라이버는 없는데 눈여겨볼 거 아까 제가 잠깐 언급한 토요타 가주 레이싱이 맥라렌과 협업하면서 들어온 히라카와류가 있긴 한데 94년생이에요. 솔직히 이게 F1에 뭐 이렇게 오고 그럴 나이가 아닙니다. F1에 와도 고참이에요. 그래서 아니고 파토워드도 이 나이가 좀 있기 때문에 지금 와도 뭐 많이 늦은 건 아니지만 조금 늦은 편이라고 볼 수 있어서 사실 지금 인디카죠. 이 그림은 인디카입니다. 가망이 별로 없다라고 할 수 있고 여기서 주목할 드라이버는 딱 두 명이에요. 가브리엘 보톨레토 브라질 드라이버고요. 2004년생인데 지금 F2 챔피언 할 것 같죠. 올해 챔피언을 하면 르클레 러셀과 비슷한
흐름이 되는 겁니다. F3 챔피언하고 F2 챔피언을 19, 20살에 딱 하는 거기 때문에 가브리엘 보톨레토 아주 분위기 좋은 드라이버 되겠고요. 다음 우고 축구를 주목해 보셔야 됩니다. 이 이상한 이름은 뭔가요? 라고 생각하실 수 있는데 미국 친구입니다. 미국 친구고요. 이름에서 느껴지시겠지만 약간 미국 원래 이민자들이 아니라 원주민 계열의 이름의 느낌이 물씬 풍기시죠? 이 우고 축구는 카트도 완전 WSK 최상급 오기 전에 좀 미드 레벨에 있을 때부터 맥라렌이 키운 친구예요. 우고 축구는. 근데 생각보다는 이 프레카 와서 좀 꺾였어요. 야, 그런가요? 아프리카인가요? 잘 모르겠습니다. 제가 이 호구 조사는 안 해봐서요. 뭔가 원주민 이름 같다라고 생각을 했는데, 네. 일단은, 예. 미국 백인 이민자 계열 이름은 아닌 것 같긴 하죠. 예. 어쨌든, 모릅니다. 호구 조사를 안 해서. 우고 축구는 프레카에 와서 꺾였는데, F3, F2 타보고 달라질 수 있다. 아직 젊다. 라고 보시면 되겠습니다. 이 두 명, 가브리엘 보톨레토는 굉장히 가깝고, 얘는 좀 아직 시험해 볼 게 많아서 이쪽에 노란색 표시를 해놨습니다. 자, 이제부터는 이 영드라이브 프로그램이 그렇게 깔끔하지 않아요. 우선, 에스턴 마틴 영드라이브 프로그램이 없어요. 근데 홈페이지에는 에스턴 마틴 영 드라이버라는 이름으로만 표시를 하고 있습니다. 그 에스턴 마틴 영 드라이버로 구분을 해놓은 게 딱 두 명이 있어요. 그 중에 하나는 F1 아카데미 나가는 티나우스만은 지금 그렇게 여러분이 주목해서 보실 필요는 없는 친구라고 할 수 있고, 잭 크로포드, 미국 친구고요. 이제 원래 레드불 주니어 있다가 넘어온 친구인데, 이 잭 크로포드는 제가 보기에 괜찮아요. 가능성이 있습니다. 2005년생인데 지금 F2에서 잘하는 편이고요. 그러면 내년에 F2 챔피언을 해도 상당히 젊은 거거든요. 그러니까 이 잭 크로포드는 밀어줄만 하다. 그리고 이 동네가 모터스포츠가 출신 성분이 중요한데 미국 국적이라는 거, 이거 매우 중요합니다. 미국 국적이 귀하죠. 다음 알핀은 이름이 있어요. 근데 알핀 아카데미입니다. 알핀 아카데미는 옛날에 르노 계열이기 때문에 전적이 화려하죠. 헤이키 코발라이넨, 로반 그로장, 자, F1 우승해본 헤이키 코발라이넨, 포디엄에 많이 올랐던 로반 그로장, 그 다음에 역시 우승한 로버트 쿠비짜 1년 찍먹했었고요. 2년 거쳐간 파스토르 말도나도 있고요. 그 다음 최근 페라리 가서 일 도와주기 시작한 2010년 서울에서 F1 그랑프리 하기 전에 서울에서 시청 앞에서 데모런 했던 그 제롬 담브로시입니다. 여기 F1 드라이버 했었고요. 루카 디그라시도 F1 왔었죠. 자, 그 다음 한세용 선수, 잭 에이켄, 한세용 선수도 이 르노 계열이었습니다. 르노 주니어였죠. 그리고 여기 어디서 많이 본 이름, 모스카 피아스트리 점점, 네, 2시즌 동안 알핀이 돈을 정말 엄청나게 투자를 했으나 가신 그분 되겠고요. 현역 알핀 아카데미 드라이버 중에서는 단연 올해 쉬고 있는 잭 두한을 눈여겨보셔야 되겠습니다. 작년까지 이제 F2에서 뛰었고요. 잭 두한과 올리버 베어만은 그러니까 작년에 F2를 같이 했어요. 냉정하게 얘기해서 잭 두한이 잘 탔죠. 올리버 베어만보다 잘 탔습니다. 올해는 달라졌을까요? 달라졌을 수도 있습니다. 하지만 F1 와서는 잭 두한이 올리버 베어만보다 나을 수도 있어요. 아닐 수도 있지만 나을 수도 있습니다. 이거는 뚜껑을 열어봐야지 아는 시합이어서 결코 이 친구는 호락호락한 수준의 드라이버는 아닙니다. 잭 두한은 진짜 잘 탑니다. 네, 옆에 마크가 없는 건 올해 놀고 있어서 그렇습니다. 올해 챔피언십에 없어요. 잭 두한은. 여기 알핀 아카데미에 등록이 돼 있고 현재 챔피언십 없음. 네, 그게 잭 두한입니다. 빅토르 마르탱이 있죠. 빅토르 마르탱 같은 경우에는 작년도에 영드라이버 1위를 하기는 했는데, 잘 보시면 F2를 올해도 뛰고 있는데 잭 두한보다 2살이 많아요. 내년에 올라와도 2년 아쉽죠. 굉장히 아쉽고요. 그다음 이제 요 불가리아 드라이버 니콜라 촐로프도 사실 좀 볼만합니다.
이 가브리엘레 민이나 니콜라 촐로프 다 F3에서 잘 타던 친구인데, 니콜라 촐로프는 불가리아 친구인데 이 친구가 아마 A24 알론소 매니지먼트일 거예요. 이 니콜라 촐로프가 또 잘 탑니다. 아직은 좀 다듬어줘야 되는데 어리니까 2006년이면은 아직 한 3, 4년 정도 주니어에서 더 굴러도 됩니다. 같은 나이에 지금 키미 안토넬리가 올라온다 그래서 모두가 그 길을 갈 수는 없고요. 한 3, 4년 정도 주니어에서 더 해도 되는 니콜라 촐로프가 되겠습니다. 다음 이제 윌리엄스. 윌리엄스도 한때 여기는 윌리엄스 드라이버 아카데미는 공을 들였다가 못 들였다 들였다 못 들였다 하면서 그렇게 아름답게 이어지지는 않았어요. 자, 여기를 졸업한 또 나오는 친구들 있죠. 중복이 좀 있습니다. 랜스 스트롤 1년 찍먹 네 했고요. 니콜라스 라티피 여기 1년 찍먹, 한세용도 2년 찍먹했습니다. 르노에 있다가 여기는 썩은 동아줄인가 보다 하고 나간 드라이버들이 많죠. 그래서 한세용 선수 2년 찍먹했고요. 로건 사전트도 2년. 그리고 이제 로이 니산이 이스라엘 드라이버죠. 이스라엘 드라이버인데 굉장히 재밌는 드라이버입니다. 그 아버지가 정말 유명하신 분인데 그거는 이제 나중에 헝가리 그랑프리 하면 항상 소환되는 네. 자, 어쨌든 꼭 이제 댄틱텀도 유명하죠. 네. 이 주니어 바닥에 스토리로 따지면 넷플릭스는 좋아할 드라이버인데 F1 팀들은 그다지 좋아하지 않을 것 같은 아마 못 올 거예요. 정말 차 잘 모는 게 전부가 아니라는 걸 알려준 드라이버 중에 하나라서 자 그렇고요. 자, 현 윌리엄스 아카데미 드라이버에서 제일 눈여겨볼 드라이버는 누군가? 알레산드로 주스티입니다. 여기 위에 유명한 이름이 많죠? 아직 윌리엄스 드라이버 아카데미로 등록되어 있는 드라이버 중에 F2에 있다가 시트를 잃었어요. 그래서 지금 놀고 있는 잭 오설리반이 있습니다. 이 친구가 2005년생이라 전망도 밝고 F2에서 좀 타고 기대가 컸는데 이 친구의 문제는 돈이 없다는 거. 돈이 없다는 거 매우 크죠. 돈이 없어서 잘렸습니다. 그래서 이제 사실 미래가 없어서 원래는 여기 노란색을 칠해야 되지만 미래가 없습니다. 그 다음 프랑코 콜라핀토 올렸죠. 보시면 2살이 많아요. 그러면 2년치 경험이 있는 거라 프랑코 콜라핀토가 훨씬 더 잘 타야 되지만 성적 자체는 사실 아닙니다. 자, 어쨌든 프랑코 콜라핀토는 F1에서 좀 뛰고 있고 루크 브라우닝도 잘 타요. 문제는 이 친구 나이가 좀 있습니다. 얘가 좀 나이가 있어서 조금 문제라는 거. 2002년생이라서요. F2에 지금 2002년생이면 괜찮은데 F3 뛰고 있는데 2002년생이라 조금 걱정이 되고 이 알레산드로 주스티가 얘가 2006년생. 얘 조금 기대가 됩니다. 리아블락이 켄블락 딸입니다. 가끔 언급하는. 다음 좀 마지막이라고 할 수 있는데요. 왜냐하면은 하스는 영드라이버가 아니죠. 그래서 자우버가 사실상 마지막이고 자우버 아카데미 드라이버. 야, 여기도 진짜 가슴 아프다. 주목할 드라이버가 테오 프루시인데 2003년생에 괜찮고 작년도 F2 챔피언이죠. 그리고 올해 원래 여기 슈퍼 포뮬러도 있어야 되고 인디카도 있어야 되는데 슈퍼 포뮬러에서 뛸 거를 맥라렌에서 너 인디카 태워줄게 하고 데려가서 잘 타고 적응할 만하니까 쫓아냈어요. 그래서 백수 됐습니다. 야, 그래서 슈퍼 포뮬러는 자리가 없고요. 진짜 X 같은 약간 그런 상황이 된 친구가 되겠고요. 그래서 내년에 아우디가 데려가지 않으면 미래가 역시 불투명한. 테오 프루쉐도 완전 리암 노슨 정도는 아니지만 가난한 편이라 그렇게 막 커버하기가 어려워요. 챔피언이 됐는데도 안 되네, 얘는. 좀 가슴 아픈 스토리. 제인 말로니도 괜찮긴 한데 솔직히 나이가 테오 프루쉐랑 비슷한데 테오 프루쉐보다 항상 약간 아래로 봐야 되는 커리어를 걸어왔거든요. 그래서 제인 말로니를 많은 걸 기대할 시기는
어렵습니다. 바베이도스 친구입니다. 이거 죄송합니다. 이거 잘못된 게 이상한 이미지가 잠깐 있었고요. 자, 하스는 영 드라이버에 챔퍼스 아니고 챔버스인데 이것도 잘못 썼네. B죠. P 아니고 B. 챔버스. 피에트로 피티팔디가 있는데 이 친구는 1996년생이에요. 지금 얘기하기는 좀 힘들고 하스의 영 드라이버는 뭐 딱히 엄청난 프로그램이 있다고 보기는 그런데 클로이 챔버스는 그래도 제법 밀어주려고 하더라고요. 이 친구가 그 현재 기네스북에 올라있는 슬라럼 세계 신기록 보유자입니다. 16살 때, 14살 때? 14살 때인가? 깬 것 같은데. 16살 때인 것 같다. 죄송합니다. 16살 때 그 영상 있습니다. 포르쉐에서 올렸어요. 포르쉐 유튜브에 가보시면 찾아보실 수 있어요. 그래서 이제 이런 식의 영드라이브 프로그램이 있는데 보시면 이제 RB는 없죠. 왜냐하면 레드불이랑 주니어 프로그램을 공유를 하니까. 그리고 주니어 프로그램이라고 얘기할 만하지 않은 것들도 포함되어 있는 거 많이 보셨을 거고요. 영드라이버라는 것이 무슨 뭐 인정협회가 있어가지고 이렇게 되는 것이 맞네. 뭐 FIA에서 무슨 규정이나 틀을 정해주는 것도 아니고 그러다 보니까 약간 틀이 없어요. 틀이 없는데 이 각 팀마다 다양하게 투자들을 오래전부터 하고 있는 경우도 있고 잘 못하고 있는 경우도 있다라는 것이 이제 F1 영드라이버 주니어 프로그램에 대한 이야기였습니다. 오늘은 이렇게 잡학사전 F1 주니어 프로그램 알아봤고요. 저 중에 무려 3명이 내년에 F1에 올라옵니다. 내년 기대해 주시면 좋겠습니다. 여기까지.